พี่น้องคะ วันนี้จะพามาดูการห่อใบตอง อันนี้พ่อปู่เด้อนี่เป็นคนห่อพี่น้องคะ ห่อสวยกว่าพัชชาเด้เดี๋ยวนี้นะพี่น้อง เพราะว่าพัชชาบ่ค่อยได้ห่อแล้วนะคะ ห่อใบตองงานโฟมนะคะ พี่น้องคะ นี่เป็นชุดบวงสรวงค่ะ ห่อทีละกลีบแบบนี้แหละค่ะพี่น้องคะ ข้อสำคัญก็คือช่องไฟต้องเสมอกันเด้อค่ะ ถี่ห่าง ถ้าห่างให้ห่างเบิด ถี่ให้ถี่เบิดเด้อจ้ะ มันจะเป็นเหมือนงานละเอียดนะคะ แต่ถ้าคนที่เฮ็ดเป็นแล้วก็จะง่ายพี่น้องคะ แต่คนฝึกใหม่ๆนี่จะยากนะคะ นี่ค่ะ อันนี้ก็คือว่าเพิ่นมาเฮ็ดนำ 3 ปี 4 ปีแล้วพี่น้องจ๋า ก็เลยเริ่มคล่องแล้วนะคะ หางใบตองเอาไปทางเดียวกันเบิดเด้อค่ะ ส่วนหัวใบตองก็เอาไปในทางเดียวกันเบิดค่ะ บ่ให้สับหัวสับหางเด้อค่ะพี่น้องค่ะ ใบตองมันจะมีด้านอ่อนกับด้านแข็ง เห็นบ่คะพี่น้อง เวลาเสียบตะปูก็เสียบสองดอกสองด้านนะคะ ถ้าเฮาเสียบอันดอกหนึ่งบ่อยู่ก็เพิ่มเป็นสามดอกได้ค่ะ บ่ต้องย้านเปลืองเด้อพี่น้องเด้อ ถ้าพี่น้องย้านเปลืองตะปูนี่งานจะบ่แน่นบ่สวยนะคะ มาถ่ายให้เบิ่งพี่น้องคะ การห่อโฟมหรือห่อ อันนี้คือขั้นพื้นฐานเลย ถ้าพี่น้องห่อโฟมบ่งาม โฟมบ่งาม เวลาไปประกอบออกมาก็บ่สวยค่ะพี่น้องคะ นะคะ เอามาให้เบิ่งให้ชมค่ะ